ভাই। শুরু করো, শুরু করো। না, না, ওখন ছবি না ভাই, এমনি ধরছি আমি, আলো দেরা। লাইট তো ঠিক আছে, আমি তো বুঝলাম তুমি আমার ওটা মাত কথা তুলরায়। তার বেটিরে নিয়া রাইত দেখাই বলে তোমার চাচা ওরু। হয়, হয়। তোমার চাচা ওরু উঠকি উঠকি চলি গেছে মোটরসাইকেল পড়িয়া। ও ফুয়া কিতা করছে, এমনে কেমনে কে উঠলো, বুঝলাম না। তো এমনে আমি সাইডো মারিয়া উঠিয়া উল্টাইয়া ফালাইয়া। তে অতদিন ধরে সাইকেল চালাইয়া সাইডো মারে কি? অত তো খেয়াল করছে না, কই গিয়ার দিতাম মনে নাই। এরপরে করে দিছি গাড়ি একটা আইতে তো। ও, মোটরসাইকেল চেইন উন ছিড়িয়া না নি, ওই যে ভিলিয়ম নাই না নি, দাঁত নাই তো। হয়, কেরেঙ্গর। ক্রাত, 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 ছিড়ি গেছে। কেরেঙ্গর। শেষ। বাঁচছে, যদি মোটরসাইকেল আর গাড়ি যে এইটা করে। ইয়া আল্লাহ। তো ভিজলো নে, ভিজলো নে। আর ওই যে আর তোমার যদি শরীরে একটা সেত বল না থাকতো, বাদে তো তুমি একটা পাও প্রেশার না দেওয়ার কারণে তো আস্তে পড়ছো। আস্তে পড়ছি। আমার আর যদি একটা সেত কম থাকতো, তো জুরে বললাই নে। মরি গেলাম রে বাবা, কইলে শরম রে বাবা। কইলে শরম রে বাবা, গুটি দুটা দবাই গেল। এক চেঁচা খাইছি গুটির মাঝে। না, গুটির মাঝে এক চেঁচা খাইছি। অখন কিতা করতাম? ও দবাও দিয়া, ও দবাও দিয়া দর্জি বাতা মারিয়া। ওই সে মারি দর্জি, ঠিক আছে, খাইছি। ছাড়ি দিল বেটা, ছাড়ি দিল। এই কোনা, কোনা তুলতে দিকে যাচ্ছে, এরা কোনো পয়সা, কোনা আর দিও না। কেউ যদি তোরা পয়সা কড়ি দে, বেটা অসুস্থ। এর মাঝেও বেটা ওলা অ্যাক্সিডেন্ট করছে, তোরা পয়সা কেউ সাহায্য করইন। তো ঠিকানা মতো কিছু পয়সা দোকা। না ভাই, এটা ঠিকানা লাগি এটা করা অর না তো। কিতার লাগি করতায়? আর হালার করে কিতার লাগি করা? তো তোমার কথা বলে রোমান্টিক কথা, সুন্দর কথা, এটা মাইনষে হুনতো। তোমার বেটিরে কইও যে তোমার চাচা ওরে কইছইন, একটু আশীর্বাদ করতায়। আইজ তাইন বাইচ্চুন। না, না, মরি আনাইলে যে মোটরসাইকেল। না, না, গেল, গেল। আনাইলে আইদুলাই আঙ্গ বলে, আইদুলাই আঙ্গ দি পড়তাম। তে উপায় আছে। মরি গেলাম। আর এ কিতা করছে? এ কই? এ বেন কোন ফারিয়া? এ হালদি উঠি গেছে সাইকেল ফালাইয়া। ইয়া, তোমারও ফালাইয়া। সেলি চালান করতে আছে। তোমারও ফালাইয়া পড়ি গেছে। ক বাবা, যার দিছান বাসা। কয়, কয়, দাদা। আমি সাইকেল ফালাইয়া আমার জান আমি বাঁচাইছি। ও বাবা। না, এবার কয়নি। ওই। তোমার জান আমি অখন যদি আমি সাইকেল আমি উঠলাম না। বাপ মরে যাবে। ও বাবা, যার সাইকেল উল্টিয়া কি আমার উপরে। ইয়া, আমার, ইয়া। আগা সাইকেল হকলতা ভাঙ্গি গেছে। শেষ। অন জিগাইলাম যে, "তুই সাইকেল চাললে কেনে?" কত আমি কিতা করতাম? অন দুজন গিয়া মরতাম। সাইকেল লইয়া যায় কিতা, যে কিতা করতাম? বাপরে বাপরে, বাবা দিকে। অনেক ওর দুজন মরতাম নি বা। মরলে একজন তুমি মরো, তুমি তো অন্য মরতায় অখন। তোমার আর কয়নি? ইয়ে কিতা বয়স অইছে না তোমার মাত্র 35, আর এ কয় অন মরতায় তুমি, জানি? বেটা দেখে লাঠি আটি আতো লই। দেখরায় অবস্থা। মরার টাইম। মরার টাইম। তুমি মরি গেলে যাবো, দখল তারা। ওই আমি তো, আমি বাঁচি, দোনো আমি তো কদি বাঁচতাম দুই তাই গিয়া। এই অবস্থা চলে রো, কিতা কথা। মনে করিলাম যে শুনে আজকে তো তার লগে দেখা অইলো, আমার এদিকে কিচ্ছু কইলো না। এ কইতো নাই। কইলো না বলে, এদিকে আজকে আব্বার লইয়া পড়ি গেছলাম বলে। এখান হইতে নাই। এটা কইতো নাই। শরম পাইবো। ফেন উন ফারিয়া। গেলাম রে, বুঝতো কিচ্ছু হইছে। 2000 টাকার ফেন শেষ। ওর টেঙ্গো দুখ পাইছি। আমার কাছে তোমার কিচ্ছু হইছে না, আমার তো আস্তা কথা নেই। আরে, ওই, এটা সিরিয়াস। এবং সাংবাদিক সব আছে। এখন ডাক্তারে কিতা কয়? ডাক্তারে কিতা? কান্দে দেখাবো। ও ডাক্তারে উন তো লাইনে ইঞ্জেকশন দিছে একটা। আর পাগলা কেমনে দেখে? পাগলা কেমনে দেখো? ওই বলে দেখো, ওই, কিতা, কিতা, দেখুন, দেখুন, দেখুন। আচ্ছা, দেখছে, বুঝছে, দেখে ইঞ্জেকশন একটা দিছে। অন্তে বাবা, আইলো আন্দিবার, নিজর তারিখ দেখায়, ভালো লাগতো না। এই দিকে মনে হচ্ছে দেখি।